ছমছম করবেই। অবশ্য বিপদ থেকে রক্ষা করার জন্য স্বয়ং মা দুর্গা রয়েছেন এখানে। এই কাহিনী প্রকৃতির, এই কাহিনী নির্জনতা, এই কাহিনী লুকিয়ে থাকা বিস্ময়, এই কাহিনী ত্রিপুরার। কবে আসছেন ত্রিপুরায়? ঊনকোটি মানে 1 কোটির থেকে এক কম। কেন এমন অদ্ভুত নাম, তা জানতে হলে আসতে হবে এই পাথরের রাজ্যে। এখানে বিশাল বিশাল পাথরে খোদাই করা আছে দেবদেবীদের পৌরাণিক সব কাহিনী। ঊনকোটি আমাদের পূর্বপুরুষদের শিল্পী সত্তার উদযাপন, পাথরের মহাকাব্য। পাথরের এই জীবন্ত জাদুঘর ভারতীয় ভাস্করদের নৈপুণ্যের গল্প বলে, অধ্যবসায়ের গল্প বলে, ত্রিপুরার গল্প বলে। তাহলে আর দেরি কেন? কবে আসছেন ত্রিপুরায়? 14 ডিসেম্বর থেকে হাঁপানিয়া আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হতে চলেছে 19তম আঞ্চলিক সরস মেলা। চলবে আগামী 26 ডিসেম্বর পর্যন্ত। এই মেলায় রাজ্যের স্বসহায়ক দলগুলো তাদের উৎপাদিত পণ্য সামগ্রী নিয়ে আসবেন শুধু আপনাদের জন্য। তাছাড়াও রাজ্য এবং বহির্রাজ্যের শিল্পীদের দ্বারা প্রতিদিন থাকছে সাংস্কৃতিক অনুষ্ঠান। এই মেলায় আপনাদের সকলের সাদর আমন্ত্রণ। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন। স্বর্ণকমল। Bwskangni Christmas tei Ingreji bisi kwtal norok sawi mokolo khujak thothok offer tubui phai tongo Ma Kunjasri Jewellery. 25 December salmarini simi 1st January salmari jora o offer o tongnai rangchakni juda juda design ni goina ganthi o 25% khaiklaimung. Tei gram thwgwi rangchakni goina ganthini paimungo tongnai 200 rangmarini khaiklaimung. Obono karwibo bebak paimungo tongnai sokat. Aswk bai thakya kho, rupani goina ganthini mojori o manthoknai 100 rangmarini khaiklaimung. Haikhe tei tamo uansugwi tong? Christmas tei Ingreji bisi kwtalno rwksawi kha khulugwi manwi paidi tei logi tongo Ma Kunjasri Jewellery. Chinini kuma, Champaknagar Bazar, Assam Agartala Road, Poschim Tripura. Chini kokduk number 7005658734. Tei kaisa kokduk number 7005317588. Swarnakamal জুয়েলার্সের winter festival 20 থেকে 31শে ডিসেম্বর হতে চলেছে biggest solitaire diamond show, যেখানে থাকবে নর্থ ইস্টের biggest single stone and multi stone large diamond showcase. পাবেন সোনার গয়নার মজুরিতে 20% অফ আর হীরের গয়নার মজুরিতে 100% অফ। তাছাড়াও প্রত্যেকটি কেনাকাটায় অ্যাশিওর্ড গিফটস। অফারের দিনগুলোতে প্রতিদিন শোরুম খোলা থাকবে। আজই আসুন আমাদের আগরতলার শোরুম হরিগঙ্গা বসাক রোড, নিয়ার কামান চৌমুহনী এবং উদয়পুর showroom central road, opposite Chowk বাজার। জুড়ে থাকে এই বাঁধন, আপনার চেয়েও আপন। জুড়ে থাকে আগেই বাঁধন, আপনার চেয়েও আপন, আপনার চেয়েও আপন, স্বর্ণকমল। Bwskangni Christmas tei Ingreji bisi kwtal norok sawi mokolo khojak thothok offer tubui phai tongo Ma Kunjasri Jewellery. 25 December salmarini simi 1st January salmari jora o offer o tongnai rangchakni juda juda design ni goina ganthi o 25% khaiklaimung tei gram thwgwi rangchakni goina ganthi ni paimungo tongnai 200 rangmarini khaiklaimung. Obono karwibo bebak paimungo tongnai sokat. Aswk bai thakya kho, rupani goina ganthini mujuri o manthoknai 100 rangmarini khaiklaimung. Haikhe tei tamo uansugwi tong? Christmas tei Ingreji bisi kwtalno rwksawi kha khulugwi manwi paidi tei logi tongo Ma Kunjasri Jewellery, chini nikuma, Champaknagar Bazar, Assam Agartala Road, Poschim Tripura. Chini kokduk number 7005658734. Tei kisa kokduk number 7005317588. Swarnakamal জুয়েলার্সের winter festival 20 থেকে 31শে ডিসেম্বর। হতে চলেছে biggest solitaire diamond show, যেখানে থাকবে নর্থ ইস্টের biggest single stone and multi stone large diamond showcase। পাবেন সোনার গয়নার মজুরিতে 20% অফ আর হীরের গয়নার মজুরিতে 100% অফ। তাছাড়াও প্রত্যেকটি কেনাকাটায় অ্যাশিওর্ড গিফটস। অফারের দিনগুলোতে প্রতিদিন শোরুম খোলা থাকবে। আজই আসুন আমাদের আগরতলার শোরুম হরিগঙ্গা বসাক রোড নিয়ার কামান চৌমুহনী এবং উদয়পুর showroom central road opposite Chowk বাজার। Khulumkha, ang Sunita Murasing. Norok jotono no lamsogo chini tabuksak jorani Kokborok koktwmao. Puilano phaidi nainai laiano tinini koktwma bokhorokrok. Haino hai swrangsalo chwng pherangni samung khlainani thangwi uanamasingcha khe siri sakani kwlaiwi thwikha khoroksa labour, mung Rupok Saha, umor bisi 35. Patimungni yagulo Rupok Sahano puila twlangjakha Bishalgarh bwkhakse sakham nogo. Aboni yagulo refer khlaiwi rohorjakha Agartala GB sakham nogo. Haino hai huijak koktwmani bisingtwi sangrong salo Madhupur thanani OC Debojit Chatterjee ni twidulmung bai Konabon tei Horihordola amchaini 70,000 sidi buphang tanmani yagulo kerosene bului soksawi rwkha Madhupur thanani police. Asalo sidi buphang tanphaimani jorao logio tongkha Madhupur thanani police tei TSR bahini. Haino hai AS01DH0628 marini khungsa WagonR malkhung tei TR02ER0666 marini khungsa tomtom malkhung thutai laima bai sago dukhu mankha khoroknwi. Borokni mung Porimol Deb tei Sujit Dotto. Patimung Photikrai Primary Health Center bwskango. Paithago sago dukhu manairokno puila twlangjakha Photikrai Primary Health Center o. Aboni yagulo refer khlaiwi rohorjakha Koilasohor sakham nogo. Huijak koktwmani bisingtwi Sangrong salo Kathalia block ni Purbo Paharpur amchaini kaibrwi plot ni 55,000 sidi buphang tankha Jatrapur thanani police. A salo sidi buphang tanphaimani jorao logio tongkha Jatrapur thanani police tei TSR bahini. Sangrong salo West Tripura District Administrator Office o Montri Sudhangshu Das ni twidulmung bai kaitham department ni district level koksa panda songchajakha. Sangrong salo Shamsundar Co Jewellers ni luajimung bai Sharodiyo Swarno Sombar tei Chomok Bhora Dhanteras o mega lucky draw wngnairokno sokai yapharmani panda khlaijakha. Pandao manjakha Shamsundar Co Jewellers ni director Rupok Saha. Tabuk koktwma swkrubwi. Haino hai swrang salo chwng pherangni samung khlainani thangwi uanamasingcha khe siri sakani kwlaiwi thwikha khoroksa labour, mung Rupok Saha, umor bisi 35. Patimungni yagulo Rupok Sahano puila twlangjakha Bishalgarh bwkhakste sakham nogo. Aboni yagulo refer khlaiwi rohorjakha Agartala GB sakham nogo. Patimungno twi koktwmani bisingtwi sawi mankha, swrang salo Takarjala Golaghati amchaio chwng pherangni samung khlainani thangwi siri sakani kwlai sago dukhu manmani a labour, mung Rupok Saha, umor bisi 35. Puila Rupok Sahano twlangjakha Bishalgarh bwkhakste sakham nogo. Aboni yagulo refer khlai rohorjakha Agartala GB sakham nogo. Koktwmani bisingtwi sawi mankha, GB sakham nogo tubujakmani jorao no thwikha a labour hwnwi sakha bo bai baksa tei kubun samung khlainairok. ঠিক আছে, সেটা উনি, তারা কইতেছে, লেবার লগের লেবাররা কইতেছে, সিঁড়ি ভাঙ্গা পড়ে আছে গা, উপর থেকে। কিসের কাজ করতে গেছে? ইলেকট্রিকের কাজ করতে গেছে। কোন জায়গাতে এটা? এটা হচ্ছে টাকারজলা। সঙ্গে যারা ছিল ওনার সঙ্গে, মানে, হ্যাঁ। তাদের বক্তব্য কি বা আপনারা কি জানলেন? তাদের বক্তব্য হচ্ছে সিঁড়ি ভেঙে পড়ে গেছে গা, উপর থেকে ঢুকে গেছে গা। আমরা সন্দেহ করছি কারেন্ট লাগছে। তাদের কাছ থেকে জানানোর চেষ্টা করছে? হ্যাঁ, তার কাছে ওই তো আছে, লোক আছে তো, একজন আছে। উনি তো নতুন কাজ করার কথা। না, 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 অনেক দিন কাজ করতেছে। এই সিঁড়ি, মানে, এই একটা গুরুত্বপূর্ণ কাজের মধ্যে কি মনে হয়, মানে, সিঁড়ির তারা এই ডেবারের সিঁড়ি নিয়ে কেনে গেল বা সিঁড়ি কেমনে ভাঙলো, সেটা তো দেখার তারার ব্যাপার। যদি আমি আর লগে গেছি না, লগে যাইলে বুঝতাম, আমি গেছি। পরে আপনারা কিভাবে খবর পাইছেন? ফোন করছে বাড়িতে, বাড়িতে কেউ ফোন করছে আমারে। আপনারা কি হাসপাতালে গেছিলেন না জায়গাতে? না, আমি এই যে হসপিটালে এসেছি। হাসপাতালে কে নিছে? ওই লগের লোকে, এর লগের লোক আছে দুই তিনজন, তারা নিয়ে এসেছে। তারা বলে 10 জন কাজে গেছিল। কোন হাসপাতাল নিছে? প্রথম বিশালগড় হসপিটাল, তারপরে যে জিবিতে। জিবিতে আনার পর মৃত্যু হয়েছে কোন সময়? মৃত্যু হয়েছে 6:30টায়। গতকালকে? গতকালকে। এখন দপ্তরের কোনো আধিকারিকরা আইসেনি হাসপাতালে? না, দেখি নাই। কাজ করতেছি, হঠাৎ করে আমরা ভাত খাইতাম, নামার 5-10 মিনিট পরে হঠাৎ করে হে পড়ে গেছে। পরে অবস্থা আমরা কাছে গাড়ি আসলে, আমি উপর থেকে নেমে আসলে এক সিঁড়ির মধ্যে আসলাম দুজন উপরে। পরে ফের আমরা বিশালগড় নিয়ে আসি, বিশালগড় থেকে এটা কি কোনো পিলারের মধ্যে কাজ করতে আসলে? Electric system. তো এটার মধ্যে কি বিদ্যুৎ পরিষেবা আছিল না বন্ধ আছে? বন্ধ, এদিকে কোনো লাইন টাইন নেই। তো পড়ার কারণটা কি? এটা তো আমরা কইতে পারতেছি না, আমরা দুজনে এক লগে কাজ করতেছি। আপনারা যেহেতু কইতাছেন সিঁড়ি ভাঙ্গিয়া পড়ছে। না, সিঁড়ি ভাঙছে না, সিঁড়ির মধ্যে তো আমিও আছিলাম। আচ্ছা। সিঁড়ি জায়গাতেই আছে। তো হঠাৎ করে এরকম কি হয়েছে যে উনি সিঁড়ির থেকে নিচে পড়ে আছে গা? উনি তো আর নতুন কাজ করে না নিশ্চয়ই। এক্সপিরিয়েন্স কাজ করতেছে। তো কি হয়েছে বা আপনারা যে হাসপাতালে নিয়েছেন, ডাক্তারবাবুরা কি কইছে? ডাক্তারবাবুরা তো এখনো কিছু কইছে না, পোস্টমর্টম রিপোর্ট আইলে কোন যাবে। ডাক্তারবাবুরা বলতেছে ভিতরে পড়ছে যে, হ্যাঁ, ভিতরে ব্লাড ইনফেকশন হয়েছে। Phiyaba kubui patimung tamo abo tabuk swk jora mungsa sawi manya kho, tamoni hinmale Rupok Saha chwngpherangni samung khlai tongphuru chwngpherang mwthakjak tongmani koktwma kasui phaikha. Abo hai jorao bahai khe chwngpherang kusupjaknai, abono twi dal bidal uansukmung achaijak nukhungni bororokno khobwi tei kubun lebar rokni khao. Bishalgarhni simi Jibonni kokthum, Chini Khorang. Haino hai huijak koktwmani bisingtwi sangrong salo Madhupur thanani OC Debojit Chatterjee-ni twidulmung bai Konabon tei Horihordola amchaini 70,000 siddi buphang tanmani yagulo kerosene bului soksawi rwkha Madhupur thanani police. Asalo siddi buphang tanphaimani jorao logio tongkha Madhupur thanani police tei TSR bahini. Sangrong salo haino hai huijak koktwmani bisingtwi Konabon tei Horihordola amchaini hajar hajar siddi buphang tanphaimani logi logi kerosene bului sogwi rwkha Madhupur thanani police. Mecher wngjak kwbangma siddi buphang tanjakmani bai siddi bagan khlainai rokni kwpalo chwngkha hor. Patimungno twiwi Madhupur thanani OC Debojit Chatterjee sakha, Madhupur thanani police rokni thani kaisa huijak koktwma sokphaimani. Konabon tei Horihordola amchaio tongmani forest land ni bolongo kaijak tongo kwbangma siddi buphang hwnwi. Koktwma manmani yagulo Madhupur thanani police tei TSR jawani chubachu bai siddi buphang tanani bagwi habao ongkhormani Madhupur thanani police. Wngya wngya hwnphano a salo 70,000 siddi buphang tanmani yagulo kerosene bului hor soksawi rwkha Madhupur thanani police. আজকে গোপন সংবাদের ভিত্তিতে আমরা কোনাবন অঞ্চল এবং হরিহরদোলা অঞ্চলে প্রায় 70,000 গাঁজা গাছ আমরা ডেস্ট্রয় করি স্পটে এবং পরবর্তী সময়ে তা আগুন দিয়ে ধ্বংস করে দেওয়া হয়। আরও এই অভিযান বিগত কয়েকদিন ধরেই চলছে, আগামীতেও তা জারি থাকবে মধুপুর থানার উদ্যোগে। যে জায়গা থেকে আপনার গাঁজাগুলি ধ্বংস করা হয়েছে, ওইটি কি মালিকানা জায়গা ছিল না? এগুলি ফরেস্ট ল্যান্ড, ওখানে লেক ছিল, ওই লেকের চারপাশে ছিল, ওগুলি আমরা কেটে দিয়ে এসেছি। কারোর বিরুদ্ধে মামলা টামলা কিছু হয়েছে আপনার? এগুলি জিডি এন্ট্রি করা হয়েছে, এগুলি এনকোয়ারি চলছে, এগুলি কার ছিল। Phiyaba patimungo kebono arrest khlaimani koktwma kwrwi. Abono karwi Madhupur thanani police rokni thani koktwma sokphaijak tongo teibo dal bidal amchaini bolongo siddi buphang kaijak tongo hwnwi. Phainai salobo obohai saktharmung naharjaknai hwnwi sakha Madhupur thanani police. Bishalgarhni simi Jiboni kokthum, Chini Khorang. Haino hai AS01DH0628 marini khungsa WagonR malkhung tei TR02ER0666 marini khungsa tomtom malkhung thutai laima bai sago dukhu mankha khoroknwi. Borokni mung Porimol Deb tei Sujit Dotto. Patimung Photigrai Primary Health Center bwskango. Paithago sago dukhu manairokno puila twlangjakha Photigrai Primary Health Center o. Aboni yagulo refer khlaiwi rohorjakha Koilasohor sakhamnogo. Patimungno twiwi koktwmani bisingtwi sai mankha, Sangrong salo Ramu Ghosh mungwi khoroksa borok AS01DH0628 marini khungsa WagonR malkhung bai khe Photigraini simi Kumarghat phaising thangwi tongmani koktwma. Abo hai joraono ayang tei khaksa phaising TR02ER0666 marini khungsa tomtom malkhung passengers twlangwi Photigrai phaising thangwi tongmani joraono abo hai lahar patimungni koktwma kasai phaikha. Patimungo sago dukhu mankha khoroknwi, borokni mung Porimol Deb tei Sujit Dotto. Patimung Photigrai Primary Health Center bwskango. Paithago sago dukhu manairokno puila twlangjakha Photigrai Primary Health Center o. Aboni yagulo refer khlaiwi rohorjakha Koilasohor sakhamnogo. আমি আমার কুকুরটারে নিয়ে আজকে ফটিকরায় পশু হাসপাতালে ইনজেকশনের জন্য নিয়ে যাচ্ছি টুকটুকে করে। হসপিটালের সামনে গেটটা ক্রস হওয়ার সঙ্গে সঙ্গেই ওদিক থেকে একটা গাড়ি এসে ডান দিকে চলে আসে, এসে আমাদের টুকটুকটাকে মারে। আমরা যাব উত্তর দিকে, আমাদেরকে করে দিয়েছে দক্ষিণ দিকে। আমরা গাড়ি থেকে ছিটকে পড়ি। হ্যাঁ, এরপরে আমাদেরকে লোকজন ধরে নিয়ে আসে হসপিটাল। ব্যান্ডেজ ফ্যান্ডেজ হয়েছে, একজনকে রেফার করবে কৈলাসহর। আর আমার স্টেবল আছে বলে আমাকে রেফার করেনি। আমাকে বলছে যে 24 ঘন্টার ভিতরে কোনো রকমের সিমটম দেখা দিলে যোগাযোগ করার জন্য। আপনি কি টুকটুকে ছিলেন? আমি টুকটুকে ছিলাম। এবং টুকটুক চালক? টুকটুক চালক যিনি, ওনাকে রেফার করছে কৈলাসহর। আচ্ছা, ওনার নামটা জানতে পারছেন, যিনি জেনারেল? পরিমল দেব নাকি ওনার নাম। আচ্ছা, আপনি যাত্রী ছিলেন? আমি যাত্রী। কি নাম আপনার? আমার সুজিত দত্ত আমার নাম। আচ্ছা, আর কটার সময় হয়েছে ঘটনাটা? 10:30, 11টা করে। আচ্ছা। 11টা আছে। আর যে গাড়িটা মারছে, এটা কি গাড়ি ছিল? এটা ওয়াগনার। ওয়াগনার গাড়ি। হ্যাঁ। আপনারা জানতে পারছেন কোন জায়গার গাড়িটা? গাড়িটা এখানেরই। ফটিকরা এলাকার? ফটিকরা এলাকারই, এই যে ঘোষ মেডিকেলেরই বাড়ির গাড়িটা। কি গাড়ি ছিল? Wagon R. Wagon R গাড়ি। Yang tei khaksa phaising patimungni koktwma mankheno patimung thaio thangwi sogwikha Photigrai thanani police. Paithak koktwma swijakmani joratwi tom tom malkhung sonai Porimol Debni sago belai dukhu manma bai bono refer khlaiwi rohorjakha Kailasahar bwkhakse sakamnogo. Bureau Report, Chini Khorang. Huijak koktwmani bisingtwi sangrong salo Kathalia blockni Purbo Paharpur amchaini kaibrwi plotni 55,000 sidi buphang tankha Jatrapur thanani police. A salo sidi buphang tanphaimani jorao logio tongkha Jatrapur thanani police tei TSR bahini. Salbrumno thakliya sidi buphang tanphaijakmani simi chengwi sidi baniya khlainairok arrest khlaijakmani koktwma kasawi phaimani. Sangrong salo haino hai huijak koktwmani bisingtwi Kathalia blockni Purbo Paharpur amchaini kaibrwi plotni hajar hajar sidi buphang tankha Jatrapur thanani police. A salo mature wngjak kwbangma sidi buphang tanphaijakmani koktwma kasawi phaikha. Patimungno twi Jatrapur thanani OC Subroto Debnath sakha, Jatrapur thanani police rokni thani kaisa huijak koktwma sokpaimani. Kathalia blockni Purbo Paharpur amchaini bolongo kaijak tongo kwbangma sidi buphang hwnwi. Koktwma manmani yagulo Jatrapur thanani Inspector Arup Debbarma, Sub Inspector Supankar Sahani twidulmung bai logio Jatrapur thanani police tei TSR jawan adongrokni chubachu bai sidi buphang tannani bagwi habao ongkhormani Jatrapur thanani police hwnwi wngya wngya hinphano a salo 55,000 sidi buphang tankha Jatrapur thanani police. আমার কাছে খবর এসেছিল পূর্ব পাহাড়পুর, থামামুড়ার দক্ষিণাঞ্চলে জঙ্গলের মধ্যে অবৈধভাবে গাঁজা চাষ করা আছে। সেই খবর ভিত্তিতে আমি আজকে ভোরবেলায় আমি আমার থানার ইন্সপেক্টর অরূপ দেববর্মা, সাব ইন্সপেক্টর অমরকৃষ্ণ দেববর্মা, অন্যান্য staff, man and women staff এবং 9 ব্যাটালিয়নের এক প্লাটুন টিএসআর নিয়ে আমরা বেরিয়ে পড়ি। আমরা ছোটো গাড়ি নিয়ে বেরিয়েছি, বড় গাড়ি যাওয়ার এখানে রাস্তা ইয়ে নেই। তো এখান থেকে প্রায় 10 কিলোমিটার আমরা পূর্ব দিকে যাই। ওইখানে গাড়ির পর আরও 3, 3.5 কিলোমিটার আমরা জঙ্গলের ভিতর দিয়ে, রাবার বাগান এবং জঙ্গলের ভিতর দিয়ে যাই। গিয়ে দেখি না, একদম জঙ্গলের ঠিক ঘেরাটোপে, জঙ্গলের মাঝখানে, হ্যাঁ, একটা বিস্তীর্ণ ভূমিতে গাঁজা প্ল্যান্ট করা হয়েছে, খবরটা সত্যি। অ্যাকর্ডিংলি আমরা সবাই মিলে গাছগুলি অলরেডি ম্যাচিউর হয়ে গেছে, সম্পূর্ণরূপে ডেস্ট্রয় করে দিয়েছি। গতকালকেও করেছি, গতকালকে সাউথ নিতাইতে করেছি, তার আগের দিন আমরা ঠামামুড়াতে করেছি। তো আমরা প্রায় প্রত্যেক দিনই এখন ডেস্ট্রয় করছি, যেখানে খবর পাচ্ছি আমরা ডেস্ট্রয় করে যাচ্ছি। আমাদের ঊর্ধ্বতন কর্তৃপক্ষ, DG sir, DG in sir, DIG sir এবং এসপি স্যার, তারা সবাই সিরিয়াসলি আমাদের ইয়ে করছে এবং আমাদের স্টাফও প্রোভাইড করছে। তা আমরা এগুলি করতে পারছি, এগুলি করতে যাবো। কত প্লট? আজকে চারটি প্লটে প্রায় 55,000 চারা আমরা mature plant destroy করেছি। এই জাতীয় অভিযান কি আরো চলবে? একদম কন্টিনিউ চলবে। যখনই আমরা খবর পাবো, আমরা এগুলি ডেস্ট্রয় করে যাবো। পাবলিক কিছু কয় না ওইখানকার? ওখানকার পাবলিক কিছু কয় না? না, পাবলিক দেখুন দূর থেকে অ্যাকচুয়ালি, অনেক দূর থেকে তারা ফলো করে, হ্যাঁ, কিছু ইয়ে চেষ্টা করে, তারা লোক জড়ো থাকে। তো যাই হোক, আমরা এদেরকে মানে কোনো বাধা দেওয়ার সেই ইয়েটা সুযোগ দিচ্ছি না, আমরা আমাদের কাজ করে আসছি। কতজন আসলে আজকে? আমরা প্রায় 25, টোটালি 25 থেকে 28 জনের টিম ছিল আজকে আমরা। Phiyaba patimungo kebono arrest khlaimani koktwma kwrwi. Phainai salo bo abo hai saktharmung naharjaknai hwnwi sakha Jatrapur thanani police. Bureau Report, Chini Khorang. Sangrong salo West Tripura District Administrator Office o Montri Sudhangshu Das ni twidulmung bai kaitham department ni district level kokchap panda songchajakha. Koktwma thumnairokni bwskango sanani thangwi Montri Sudhangshu Das sakha, Fisheries Department, Animal Resource Development Department tei SC Welfare Department o laithangnai talthamo tamo tamo samungrok khlaijakha, abono twiwino a salo kokchap panda khlaijakha hwnwi. আজকে পশ্চিম ত্রিপুরা জেলার আমার অধীন থাকা তিন দপ্তর, ফিশারি, এআরডিডি এবং এসসি ওয়েলফেয়ার ডিপার্টমেন্টের district level review meeting হবে। এটা আমাদের রুটিন ওয়ার্ক। আমরা প্রথমে state level review meeting করেছি এবং পুরো রাজ্যব্যাপী আমাদের district level review meeting চলছে। আজকে আমরা পশ্চিম ত্রিপুরা জেলায় এই বৈঠকে উপস্থিত হয়েছি। এই বৈঠকের মূল উদ্দেশ্য হচ্ছে আমাদের তিন দপ্তর, বিশেষ করে 2024 এবং 25 অর্থ বছরে আমরা যে বাজেট রেখেছিলাম, যে সমস্ত টার্গেট রেখেছিলাম, তার কতটা অ্যাচিভ আমরা করতে পেরেছি, কোন জায়গাতে আমাদের ঘাটতি আছে, এই সমস্ত বিষয়ের উপর আলোচনা হবে। এসসি ওয়েলফেয়ার ডিপার্টমেন্টের বিশেষ করে scholarship matter, SC কমিউনিটিদের জন্য বিভিন্ন স্কিম বা প্রজেক্ট আমরা যেটাই সিদ্ধান্ত নিয়েছিলাম, সেটা কতটা মানুষের কাছে পৌঁছেছে, এই বিষয়ের উপর বিস্তারিত আলোচনা হবে। তার পাশাপাশি এই জেলাতে মাছ এবং মাংস, ডিম, দুধের উৎপাদন কতটা বৃদ্ধি পেয়েছে, আমরা গত কোয়ার্টার মিটিংয়ে যেটা টার্গেট দিয়েছিলাম, সেটা কতটা ইমপ্লিমেন্ট হয়েছে, এগুলির উপর আমরা আলোচনা করব। তো আজকে দিনভর আলোচনা হবে। আজকে আমাদের এই বৈঠকে আমাদের মধ্যে উপস্থিত আছেন এই জেলার যারা এমএলএস, সভাধিপতি, সহকারী সভাধিপতি, আমাদের পঞ্চায়েত সমিতির চেয়ারম্যানগণ, তাদের কাছ থেকেও আমরা তাদের বক্তব্য শুনবো, তাদের পরামর্শ নেব এবং আগামী দিন যাতে এই তিন দপ্তরকে কাজে লাগিয়ে এই জেলার মানুষকে সর্বোচ্চ সুবিধা প্রদান করা যায়, তার লক্ষ্যে আজকের মিটিংয়ে সিদ্ধান্ত গ্রহণ করা হবে। Aboni yagulo teibo sakha 2024-25 bisio bwswk rang marini tang bwtang yakon naharjakha, aborokno twiwibo a salo haste haphangno sajakha hwnwi. A salni koksa pandao Montri Sudhangshu Dasno karwibo manjakha MLA Mina Rani Sarkar, MLA Ratan Chakraborty, West Tripura District DM Doctor Bishal Kumar, Fisheries Department Officer, Animal Resource Development tei SC Welfare Department ni officer akosong. Rajakhor Agartala ni simi Amit ni kokthum chini khorang. Sangrong salo Shyamsundar Co Jewellers ni luajimung bai Sharodiyo Swarno Sombar tei Chomok Bhora Dhanteras o mega lucky draw wngnairokno sokai yapharmani panda khlaijakha. Pandao manjakha Shyamsundar Co Jewellers ni Director Rupok Saha. তো আমার একটা প্রশ্ন ছিল, তখন আমি জানতে পেরেছি যে ভাই গিফটকে গ্রহণ করে নেব আর তার হাতে তুলে দেব আমাদের একটি স্কুটির প্রতীক হিসাবে। এখানে চলে আসো, যে স্কুটি চালাবে, হয়েছে। আসো, আসো, আসো। বাবু, আসো। Bisi brumni hai kheno takhwlai bisio bo Shyamsundar Co Jewellers ni Sharodiyo Swarno Sombar tei Chomok Bhora Dhanteras o mega lucky draw wngnai khoroktham bororokno sokai yapharjakha. Winner wngnairokno rwjakha scooty, winner rokni mung wngkha Sebri Debbarma, Rajiv Rudra Pal tei Rupali Pal. Pandani bisingtwi borokno scooty ni chabi yapharwi rwkha Shyamsundar Co Jewellers ni Director Rupok Saha. Aboni yagulo kok sanani thangwi Shyamsundar Co Jewellers ni Director Rupok Saha sakha, bisi brumni hai kheno takhwlai bisio bo Sharodiyo Swarno Sombar tei Dhanteras scheme chalu khlaijakmani hwnwi. A jorao customer rok Shyamsundar Co Jewellers ni manwi paimani, aro borokno kaisa coupon rwjakmani. Aboni yagulo mega lucky draw ni bisingtwi khoroktham customer ni mung ongkhorkha hwnwi. Aboni yagulo borokno sokat rwjakha hwnwi sakha Shyamsundar Co Jewellers ni Director Rupok Saha. আর প্রতীকী রূপে আমরা হিরো স্কুটি আমরা আপনার হাতে তুলে দিচ্ছি। প্রত্যেক বছরের মতো এই বছরও আমরা প্রাক পুজোতে করেছিলাম শারদীয়া স্বর্ণ সম্ভার এবং কালী পুজোর সময় যে আমরা ধনতেরাসের উৎসব করি, সেই সময় আমরা প্রত্যেক গ্রাহককে প্রত্যেক কেনাকাটার সঙ্গে একটি করে lucky draw coupon দিয়েছিলাম। সেই কুপনগুলো থেকে আমরা daily lucky draw pick করেছিলাম এবং গ্র্যাজুয়ালি সব অনুষ্ঠানের শেষে আমরা মেগা ড্র করেছি। এবার মেগা ড্রয়ে যে তিনজন বিজেতা, তাদের নাম আমরা আগেও জানিয়েছি আপনাদের মাধ্যমে, আবারও বলছি। প্রথমজন হলেন শ্রীমতী শেবেরি দেববর্মা, যার কুপন নাম্বার হলো G1516। দ্বিতীয় lucky mega draw বিজেতা হলেন শ্রীমতী রূপালী পল, যার কুপন নাম্বার হলো D1307। তৃতীয় যিনি lucky draw mega draw বিজেতা, তিনি হলেন শ্রী রাজীব রুদ্র পল, যার কুপন নাম্বার হলো A1230। সত্যিকার অর্থে বড়দিনের যে আবহ এখন আমাদের মধ্যে, ক্রিসমাসের যে আবহ, যে আনন্দের যে আবহ, যে উৎসবের মরশুমের সত্যিকার অর্থে একটি পরিসমাপ্তি আমরা বলতে পারি। Congratulations and celebration আমরা এই উৎসবের, এই অনুষ্ঠানটির নাম রেখেছি, যেইখানে আমরা এই উৎসবের মরশুমে আমরা গ্রাহক বন্ধুদের নিয়ে যে অনুষ্ঠানগুলো করেছিলাম, শারদীয়া স্বর্ণসম্ভার, চমক ভরা ধনতেরাস, তার চমক ভরা একটি পরিসমাপ্তি ঘটাতে চলেছি। নতুন বছর একদম দোরগোড়ায়। আমাদের প্রিয় চ্যানেলের মাধ্যমে রাজ্যবাসীকে, আমার প্রত্যেক আমাদের গ্রাহক বন্ধুদের, প্রত্যেক রাজ্যবাসীকে আমরা শ্যামসুন্দর কোম্পানি জুয়েলার্সের তরফ থেকে নতুন বছরের অনেক অনেক শুভেচ্ছা জানাতে চাইবো, বড়দিনের অনেক অনেক শুভেচ্ছা জানাতে চাইবো, যাতে নতুন বছর সত্যিকার অর্থে আমাদের প্রত্যেকের জন্য অনেক শুভবার্তা নিয়ে আসেন। আর যে তিনজন বিজেতা, তাদেরকে অনেক শুভেচ্ছা জানাবো এবং আমাদের প্রত্যেক গ্রাহকদের কৃতজ্ঞতা জানাবো যে তারা পাশে ছিলেন, আমাদের প্রত্যেকটি প্রয়াসের পাশে তারা থাকেন এবং আমাদের এই প্রয়াসগুলোকে সার্থক করে রাখেন। আমরা আমাদের এই মিডিয়ার বন্ধুদের আন্তরিকভাবে কৃতজ্ঞতা জানাবো এই বছরের শেষে, এই কারণে যে আমাদের প্রত্যেকটি প্রয়াসের পাশে তারা সব সময় থাকেন এবং এই প্রয়াসগুলোকে রাজ্যবাসীর কাছে সঠিকভাবে নিয়ে যাওয়া তাদের সাহায্য ছাড়া কখনোই সম্ভব হতো না। আমরা আন্তরিকভাবে শ্যামসুন্দর কোম্পানি জুয়েলার্সের তরফ থেকে আমাদের এই ইলেকট্রনিক মিডিয়া, আমাদের প্রিন্ট মিডিয়া, প্রত্যেক বন্ধুদের কাছে, প্রত্যেকের কাছে, প্রত্যেক সংস্থার কাছে অন্তরের কৃতজ্ঞতা জানাবো, হার্টফেল্ট গ্র্যাটিটিউড জানাবো যে তারা যদি আমাদের পাশে না থাকতেন তাহলে কোনোভাবেই আমাদের প্রত্যেকটি প্রয়াস অতটা সার্থক হতো না, কারণ আমরা লোকেদের কাছে পৌঁছতেই পারতাম না। আপনাদের প্রত্যেকের মাধ্যমেই যে আমাদের প্রিয় রাজ্যবাসীর কাছে আমাদের প্রয়াসগুলোকে আমরা তুলে ধরতে পারি। আর এই মরশুমের এই যে শেষ অনুষ্ঠান, আমরা যাকে বলছি congratulations and celebration, সত্যিকার অর্থে আমাদের জীবন উৎসবে পরিণত হোক, প্রত্যেকের জীবন সুন্দর হোক, শান্তিময় হয়ে উঠুক। রাজ্যে যে শান্তির বাতাবরণ রয়ে গেছে, সেই শান্তির বাতাবরণ, সেই শান্তি আমাদের প্রত্যেকের মধ্যে আসুক। সবাই মিলে আমরা ভালো থাকি। নতুন বছর সবার খুব ভালো কাটুক। ধন্যবাদ। এবং দুজনের হাতেই, কারণ এই স্কুটিতে সামনে পেছনে দুজন বসবে, বুঝতে পেরেছো? পেছনে সিট আছে তো। প্রত্যেকেই চাবি তুলে দিচ্ছি। Rajakhor Agulini simi Omitni kokthum, Chini Khorang. Tabuk kisa lenglamani jora, teibo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. আসন্ন ক্রিসমাস ও ইংরেজি নববর্ষ উপলক্ষে এক ঝাঁক চমকপ্রদ চোখ ধাঁধানো অফার নিয়ে এলো মা কুঞ্জশ্রী জুয়েলারি। 25শে ডিসেম্বর থেকে 1লা জানুয়ারি পর্যন্ত এই অফারে থাকছে বিভিন্ন নয়নাভিরাম সোনার গহনার মজুরিতে 25% ও প্রতি গ্রাম সোনার মূল্যে 200 টাকা পর্যন্ত ছাড়। এছাড়া প্রতি কেনাকাটার ওপর থাকছে আকর্ষণীয় সব নিশ্চিত উপহার। শুধু তাই নয়, রূপার গহনার মজুরির ওপর পেয়ে যান 100%-এর ছাড়। তাই ক্রিসমাস উইক আর নতুন ইংরেজি নববর্ষ উপলক্ষে জমিয়ে করুন কেনাকাটা, সাথে অবশ্যই মা কুঞ্জশ্রী জুয়েলারি, চম্পকনগর বাজার, আসাম আগরতলা রোড, পশ্চিম ত্রিপুরা। আমাদের ফোন নম্বর 7005658734 এবং 7005317588। আনন্দ আর ভালোবাসার দীপ্তিতে গড়া সমুজ্জ্বল পরমা, ঠিক তোমারই মতো। শ্যাম সুন্দর কোম্পানি জুয়েলার্স, আগরতলা, উদয়পুর, ধর্মনগর, কলকাতা। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লংতরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, গাওয়া ঘি প্রিয় সবার, লংতরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো, লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই, লংতরাই। 14 ডিসেম্বর থেকে হাঁপানিয়া আন্তর্জাতিক মেলা প্রাঙ্গণে শুরু হতে চলেছে 19তম আঞ্চলিক সরস মেলা। চলবে আগামী 26 ডিসেম্বর পর্যন্ত। এই মেলায় রাজ্যের স্বসহায়ক দলগুলো তাদের উৎপাদিত পণ্য সামগ্রী নিয়ে আসবেন শুধু আপনাদের জন্য। তাছাড়াও রাজ্য এবং বহির্রাজ্যের শিল্পীদের দ্বারা প্রতিদিন থাকছে সাংস্কৃতিক অনুষ্ঠান। এই মেলায় আপনাদের সকলের সাদর আমন্ত্রণ। Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Haino hai swrangsalo chwng pherangni samung khlainani thangwi uanamasingcha khe siri sakani kwlaiwi thwikha khoroksa lebar mung Rupok Saha, umor bisi 35. Patimungni yagulo Rupok Sahano puila twlangjakha Bishalgarh bwkhakse sakam nogo. Aboni yagulo refer khlaiwi rohorjakha Agartala GB sakham nogo. Haino hai huijak koktwmani bisingtwi Sangrong salo Madhupur thanani OC Debojit Chatterjee ni twidulmung bai Konabon tei Horihordola amchaini 70,000 sidi buphang tanmani yagulo kerosene bului soksawi rwkha Madhupur thanani police. Asalo sidi buphang tanphaimani jorao logio tongkha Madhupur thanani police tei TSR bahini. Haino hai AS01DH0628 marini khungsa WagonR malkhung tei TR02ER0666 marini khungsa tomtom malkhung thutai laima bai sago dukhu mankha khoroknwi, borokni mung Porimol Deb tei Sujit Dotto. Patimung Photikrai Primary Health Center bwskango. Paithago sago dukhu manairokno puila twlangjakha Photikrai Primary Health Center o. Aboni yagulo refer khlaiwi rohorjakha Koilasohor sakham nogo. Huijak koktwmani bisingtwi Sangrong salo Kathalia blockni Purbo Paharpur amchaini kaibrwi plotni 55,000 sidi buphang tankha Jatrapur thanani police. Asalo sidi buphang tanphaimani jorao logio tongkha Jatrapur thanani police tei TSR bahini. Sangrong salo West Tripura District Administrator Office o Montri Sudhangshu Das ni twidulmung bai kaitham department ni district level kokchap panda songchajakha. Sangrong salo Shyamsundar Co Jewellers ni luajimung bai Sharodiyo Swarno Sombar tei Chomok Bhora Dhanteras o mega lucky draw wngnairokno sokai yapharmani panda khlaijakha. Pandao manjakha Shyamsundar Co Jewellers ni Director Rupok Saha. Tabuk koktwma sukrubui. Sangrong salo Rajakhor Aguli Bonomalipurni Sri Sri Mohanam Ongkoni luajimung bai 121st Vaishnavacharji Sriman Mohanam Broto Brahmacharini achaimani salno rwgwi amchaini chakrarokno bakjakha risum. Manjakha hasteni montri okra Professor Doctor Manik Saha, AMC ni Mayor MLA Deepak Majumdar tei Corporator Ratna Dutta akosong. পুষ্পস্তবক এবং তরুণ দিয়ে। বরণ করে নেব professor doctor Manik Saha. A salni pandao kok sanani thangwi hasteni montri okra Professor Doctor Manik Saha saka, hodani mungsaswk samung khlainani thangkha hinkhe hamya uansukmung khibiwi kaham uansukmung naharwi samung khlaimani abono kubui dhormo hwnwi. Abo haikheno sak muchungwi thwi rwmani bisingtwi lukurokno chubamani abobo kaisa dhormo hwnwi saka. A salo Sri Sri Mohanam lukurokni bagwi samung khlaikha hwnwi saka hasteni montri okra Professor Doctor Manik Saha. এই নিখিল ত্রিপুরা মহানাম সেবক সংঘেতে আমি এসেছি। এটা শহরের কেন্দ্রবিন্দুতে অবস্থিত। অনেক আগের থেকে আমরা এই আশ্রম সম্পর্কে অবগত আছি। ডক্টর কে এল রায়ও, আমার মনে আছে, উনি সাংঘাতিকভাবে এর সাথে যুক্ত ছিলেন। উনি আমাদের director of health সার্ভিসেসের উনি ডাইরেক্টরও ছিলেন। তো মাঝে মাঝে ওনার সাথে কথা হতো, ওনার আত্মীয় স্বজনরাও যারা আমার কাছে আসতেন বা বন্ধুবর্গ অনেকেই ছিলেন, তাদের সাথেও এই আশ্রম সম্পর্কে একটা সম্যক ধারণা আমাদের সবারই ছিল। এবং এই ধরনের যে সেবামূলক কাজ, সত্যি এটা একটা সবসময় একটা দৃষ্টান্ত সমাজের মধ্যে ওনারা স্থাপন করেন। এবং আমরা সবাই জানি যে ধর্মের কথা যদি আমরা বলি, ধর্ম কাজের মাধ্যমে আমাদের পরিচিতি। এবং এই ধর্মের আরেকটা যে বিষয়, সেটা হচ্ছে যে সমাজের মধ্যে যে অধর্মে বা বিভিন্ন অসামাজিক যে চিন্তাভাবনা থাকে, নিজেরও থাকে, সেটাকে দূর করে সামাজিক চিন্তাধারায় যদি আমরা কাজ করি, সেটাই হচ্ছে আসল ধর্মের ইতিবৃত্তান্ত। সমস্ত গ্লানি আমাদের ভিতরে যেটা থাকে, তাকে দূর করে আমরা শুদ্ধ চেতনায় নিজের মনকে যদি শুদ্ধতায় পরিপূর্ণতা করি, তবেই আমাদের মানুষের জন্য আমরা কাজ করতে পারব। আজকে এখানে বস্ত্র বিতরণ ওনারা করছেন এবং তাছাড়াও ওনারা রক্তদান শিবির এবং অন্যান্য বিষয়েও ওনারা সবসময়, আমি দেখেছি, এনি ফিলানথ্রপিক ওয়ার্ক ওনারা ব্যস্ত। Rajakhor Agulini simi Amit ni kokthum, Chini Khorang. Sangrong salo Food and Agriculture Department ni saktarmung bai Julaibari amchaio haphangni bwkhaktwi paijakha maichwlwi, manjakha Montri Sukla Charan Noatia no khobwi tei kubun adongrok. A salni pandao puilano risa kanrwui pandao manjaknai narwairokno lamjak sogwi naharkha. Aboni yagulo buphang bwsao twilwi pandano chengsawi rwkha pandao manjaknai narwairok. Paithago maichwlwi paimani jaga thaino berai naikha pandao manjaknai narwairok. A salni pandao kok sanani thangwi Montri Sukla Charan Noatia 2018 bisi swkango maichwlwi paimani tei tabukni haphangni bisingo maichwlwi paithani pherlaimungni kokno sawi khwnarwkha. আজকে জুলাইবাড়ি মোটর স্ট্যান্ডে খাদ্য দপ্তরের, রাজ্য সরকারের খাদ্য দপ্তরের উদ্যোগে এবং কৃষি দপ্তরের সহযোগিতায় আজকে সাধারণ কৃষকের হাত থেকে বা কৃষকের কাছ থেকে ধান ক্রয় করছে। তাই আজকে বিশেষভাবে আমরা জানি যে গত আগস্ট মাসের প্রায় সারা রাজ্যে বন্যার সময়ে সবচাইতে ক্ষতি হয়েছে কৃষকের। যারা কৃষি চাষ করতেন বা যারা ধান চাষ করতেন, তারা বিশেষভাবে ক্ষতিগ্রস্ত হয়েছে। কিন্তু তার মধ্যেও আজকে রাজ্য সরকারের কাছে বিভিন্ন কৃষকরা তারা ধান বিক্রি করার জন্য আজকে তারা এসেছেন এবং আমাদের রাজ্য সরকারের পক্ষ থেকে যে ধান ক্রয় করা কৃষকের হাত থেকে, এই শুভ অনুষ্ঠান আজকে থেকে শুরু হবে এবং আগামী 3 তারিখ জানুয়ারি পর্যন্ত প্রায় 6 দিন ব্যাপী বা 9 দিন ব্যাপী আমাদের কৃষকের কাছ থেকে ধান ক্রয় করার এই প্রোগ্রাম চলবে। তাই আজকে এই প্রোগ্রাম অনুষ্ঠানে আমরা এসেছি, আমাদের এসডিএম সাহেব রয়েছে এবং আমাদের জেলা সম্মানিত সভাধিপতি দীপক দত্ত মহোদয় রয়েছেন এবং আমাদের পঞ্চায়েত সমিতির chairman, BAC chairman এবং বিডিও সাহেব, আমরা সবাই আজকে এই অনুষ্ঠানে অংশগ্রহণ করেছি এবং আমরা কৃষকের কাছ থেকেও আমরা জানতে পেরেছি এবং তাদের সঙ্গে আমরা কথা বলেছি যে আজকে সারা রাজ্যের ক্ষেত্রে এবং এই বছরে প্রায় 23 টাকা, গত বছর তুলনায় 1 টাকা 70 পয়সা, 1 টাকা 70 পয়সা মনে হয় ইনক্রিজ হয়েছে এবং 2018-র পরে প্রায় 5.5 টাকা পার কেজিতে ধানের রেট ইনক্রিজ হয়েছে। তাই এই বছরে প্রায় 23 টাকা মোট, পার কেজিতে 23 টাকা মতো পড়ে। তাই আজকে কৃষকরা সবাই খুব খুশি যে সরকার কৃষকের কাছ থেকে ধান ক্রয় করছে এবং সরকার আবার সাধারণ রাজ্যের প্রত্যেকটা গরিব মানুষ, বিপিএল ক্যাটাগরি, অন্ত্যোদয় ক্যাটাগরি বা অন্নপূর্ণ ক্যাটাগরি বা ad hoc category, তাদের জন্য আবার ভারত সরকারের এবং দেশের প্রধানমন্ত্রী নরেন্দ্র মোদীর ওনার চেষ্টায় দেশের প্রত্যেকটা নাগরিকের জন্য, প্রত্যেকটা পরিবারের জন্য এবং প্রত্যেকটা ব্যক্তির জন্য পার হেড প্রায় 5 কেজি করে চাল প্রত্যেকটা ব্যক্তির জন্য বিনামূল্যে রেশনিং ব্যবস্থা, রেশনের মাধ্যমে চাল দিচ্ছে। এই সেটাইকে আমরা সাধারণ এই রাজ্যের মানুষ এবং আমরা সাধারণ আমাদের প্রত্যেকটা কৃষককে আমরা অসংখ্য ধন্যবাদ জানাই যে সরকারের পাশে বা সরকারের কাছে ধান বিক্রি করার জন্য। A salni pandao manjakha Montri Shukla Charan Noatia, South District Council President Deepak Dutta, Santirbazar Sub Divisional Commissioner K C Gupta, Jolaibari Agriculture Department Superintendent Sridham Das, Jolaibari Block Panchayat Samiti Chairman Tapas Dutta, prominent social worker Sujit Dutta no khobwi tei kubun adongrok. Bureau Report, Chini Khorang. Sangrong salo State BJP ni Luaji Chakma bai State BJP tangnogo palaijakha Birbal Sal, manjakha MLA Bhogoban Das, General Secretary Tapas Mojumdar, Mohila Morcha President Mimi Mojumdar no khobwi kubun adongrok. A salo puilano ha kotorni bagwi thwi rwnai khoroknwi bir chwraini mangphlio khum bogwi borom yapharjakha. Aboni yagulo kok sanani thangwi State BJP achukphang Bhogoban Das sakha, ha kotor gwnangwi Birbal Sal palaijago hinwi Guru Gobindo Singhni bwsa khoroknwini history kwbangma borokno sawi manya. Aboni bagwino ha kotor montri bokhorok Narendra Modi borokni history no jotoni bwskango phunuknani bagwi tang bwtang yago naharkha hwnwi sakha. Birbal Salno rwgwi State BJP ni kwbangkuk tang bwtangno barja yago naharjak hwnwi sakha State BJP ni achukphang. Guru Gobindo সিংয়ের বীর দুই সন্তানের বলিদান দিবস ভারতীয় জনতা পার্টির পক্ষ থেকে ত্রিপুরা প্রদেশ কমিটির উদ্যোগে আমাদের সদর কার্যালয়ে উদযাপন করতে চলেছি। এই দিবসটি আমরা সারা ভারতবর্ষেই পালিত হয়ে থাকে এবং সারা ভারতবর্ষের সঙ্গে আমাদের ত্রিপুরা রাজ্য আজকের এই দিনটিতে ভারতীয় জনতা পার্টির প্রদেশ কার্যালয়, জেলা কার্যালয় এবং মণ্ডল কার্যালয় পর্যন্ত আমরা অনুষ্ঠিত করতে চলেছি। আমরা জানি যে গুরু গোবিন্দ সিংয়ের যে বীর পুত্রগণ ছিলেন, তাদের যে ইতিহাস এই ভারতভূমিতে অনেক কিছুই আমরা সেখান থেকে জানার মতো এবং অভিজ্ঞতা নেওয়ার মতো রয়েছে। মাননীয় প্রধানমন্ত্রী নরেন্দ্রভাই মোদীজি এই কর্মসূচিটি হাতে নিয়েছেন। আমরা সবাই জানি যে ভারতবর্ষ ধর্মনিরপেক্ষ দেশ। আমরা প্রত্যেকেই আমাদের ধর্মকে বা উপাসনা পদ্ধতিকে আমরা শ্রদ্ধার সঙ্গে পালন করি এবং অন্য ধর্মের বা ধর্মগুরুদের আমরা প্রতিও শ্রদ্ধা রাখি। তো আজকে শিখ ধর্মের এই যে একটি গুরুত্বপূর্ণ দিবস, ভারতীয় জনতা পার্টির পক্ষ থেকে আমরা সেটা সারা ভারতবর্ষব্যাপী পালন করতে চলেছি। শুধু আজকের এই অনুষ্ঠানটি নয়, আমরা ক্রমান্বয়ে আরও বিভিন্ন ধরনের কর্মসূচি হাতে নিয়েছি। আগামীকাল আগরতলা লেচুবাগানস্থিত গুরুদ্বারা রয়েছে, সেখানে আমরা আমাদের দলের তরফ থেকে একটি কর্মসূচি নিয়েছি অভিনব পদ্ধতিতে। ইতিমধ্যেই আমরা গুরুদ্বারার যারা রয়েছেন ওনাদের সঙ্গে আমাদের সম্পর্ক হয়েছে এবং আগামীকাল সুন্দর একটি অনুষ্ঠান হবে। যারা ছোট ছোট শিশুদেরকে নিয়ে সেই শোভাযাত্রার মধ্য দিয়ে ভজন কীর্তন এবং প্রসাদের ব্যবস্থা সেখানে রাখা হয়েছে। Rajakhor Agulini simi Omitni kokthum chini khorang. Sangrong salo Rajakhor Aguli IGM Sakham Nokni Conference Hall nogo khlaijakha ASHA employee rokno borom yapharmani kaisa panda. Pandao narwai okra wngwi manjakha AMC ni Mayor MLA Deepak Majumdar no khobwi tei kubun adongrok. A salni pandao kok sanani thangwi AMC ni Mayor MLA Deepak Majumdar sakha, sakhamni sep sapno twiwi lukurokno saiman rwnani samung wngkha ASHA employee rokni hwnwi. Aboni yagulo teibo sakha, khoroksa hamjwk pregnant wngmani simi chengwi borokno kaham sakhamni kok saimanani samung khlaio ASHA rok. Kaham samung khlaimani bagwi a salo West Tripura hangkorni khorokba ASHA employee tei khoroktham ASHA facilitator no borom yapharjakha. Borokni samungno borom yapharmani bisingtwino bwskangni salo teibo kaham khlaiwi samung khlainai hwnwi kobongmung narwkha Mayor MLA Deepak Majumdar. স্বাস্থ্য পরিষেবা জন্ম থেকে মৃত্যু অবধি একজন নাগরিককে বা একটা পরিবারের কাছে পৌঁছে দেওয়া কাজটা যারা করেন, এখানে আলোচনা যারা পূর্বী বক্তা রেখেছেন। আমিও জানি যে আশা যারা বোনরা, আশা কর্মীরা এবং আশা ফেসিলিটেটর যে কাজগুলি করেন, যার জন্য যারা আমরা সুস্থ সবলভাবে আজ এই সমাজে থাকতে পারছি। আমাদের স্বাস্থ্য পরিষেবা, আমাদের সরকারের যে সকল কর্মসূচি বা যে সুযোগ সুবিধাগুলি একদম অন্তিম ব্যক্তি পর্যন্ত আমাদের প্রতিটি ঘরে পৌঁছানোর কাজ কিন্তু সারা রাজ্যে আশাকর্মীরা এবং আশা ফেসিলিটেটররা এই কাজগুলি দেখেন। মূলত পাঁচটি বিষয়ের উপর তারা কাজ করেন, সাতটা কাজই করেন, বিভিন্ন বিভাগের কাজও তারা করে থাকেন। শুধু স্বাস্থ্য পরিষেবার ক্ষেত্রে তারা যে কাজগুলি করেন, পাশাপাশি অন্যান্য দপ্তরের অনেকগুলি কাজগুলি তারা করে থাকেন। আমি জানি, আমরা এটা সব উপলব্ধি করি, বিভিন্ন ক্ষেত্রে ওদের সহযোগিতা আমরা পাই। বিশেষ করে আমি বলবো যে কোনো বাড়ির শিশুদের কোনো বিষয়ে স্বাস্থ্য পরিষেবা প্রদান ক্ষেত্রে তাদের একটা বিশেষ ভূমিকা থাকে। গর্ভবতী মহিলাদের তাদের খোঁজ নেওয়া, তাদেরকে স্বাস্থ্য পরিষেবা প্রদান করা এবং সুস্থ রাখার কাজটাও তারা করে থাকেন। এবং বিভিন্ন মানুষ সচেতন করা, অনেক সময় টিবি রোগে আক্রান্ত যারা, সেসব রোগীকে সুস্থ করে তোলা বা সরকারি স্বাস্থ্য বিভাগের নজরে আনা এবং যারা নতুন বিবাহিত, যারা দম্পতিরা আছেন, তাদের সম্বন্ধে জানকারি দেওয়া সরকারের কাছে এবং তাদের সমস্ত বিষয়টা পরবর্তী পর্যন্ত লক্ষ্য রাখা আশাকর্মীদের কাজ। এবং আশাকর্মীরা এই কাজগুলি সুন্দরভাবে করে, তাদের সহযোগিতা করার জন্য আশা ফেসিলিটেটরদের কাজ করে থাকেন। এখানে অনেকগুলি বিষয়ে দেখা গেছে যে গ্রামীণ স্বাস্থ্য এবং পুষ্টি বিষয়েও তারা আলোচনা করে, সতর্ক করে, সচেতন করে এই সুযোগগুলি তাদেরকে পৌঁছে দেওয়ার কাজটা তারা করেন, যেটা সরকারের স্বাস্থ্য দপ্তর থেকে বা বিভিন্ন বিভাগ থেকে যে উদ্যোগগুলি গ্রহণ করা হয়, তাদেরকে পৌঁছে দেওয়ার কাজটা তারা করেন। Rajakhor Agulini simi Pranamni kokthum chini khorang. Sangrong salo bisini rak kwcham Kali mwtai nok kwtal khe swnamjagwi tongmani thaino berai nainani thangkha hasteni montri okra Professor Doctor Manik Saha, AMC ni Mayor MLA Deepak Majumdar tei amchaini corporator Ratna Dutta kosong. Rajakhor Aguli Poro Nigomni saktharmung bai Raja Amolni Kali Mondirno ha bisingni khursawi tisamani yagulo kwtal khe swnamjagwi tongkha a mwtai nok. Bisi nwira kwcham a mondir nokno kwtal khe swnamjaknani bagwi 20 lakh rang swbaijakkha. A samung bwtangno nainani bagwi thangkha hasteni montri okra Professor Doctor Manik Saha, AMC ni Mayor MLA Deepak Majumdar tei amchaini corporator Ratna Dutta akosong. Actually, আমার বক্তব্যের মধ্যে এটা বলা উচিত ছিল। এর আগে যখন আমি এসেছিলাম এখানে, বহু পুরাতন যে এলাকা, তারা সুন্দরী যে কালী মন্দির, এটা একদম মাটির নিচে চলে গিয়েছিল। তো আমি একটা ঘোষণা দিয়েছিলাম, সেটা আরও যাতে উপরে তোলা যায়, এবং এটা কিন্তু মানে খুব difficult Herculean task ছিল। তো সেই জায়গায় দাঁড়িয়ে আজকে এটার কাজকর্ম এবং বাইরের থেকে যে এক্সপার্ট তাদেরকে আনা হয়েছে এবং প্রায় 20 থেকে 25 লক্ষ টাকা খরচ এর মধ্যে ধার্য করা হয়েছে এবং প্রায় 7.5 ফুট উপরে উঠিয়েছে সেটাকে। এটা যখন কাজকর্ম পুরো কমপ্লিট হয়ে যাবে, নিশ্চয়ই আমরা আসবো, এসে এখানে আমরা পুজো অর্চনা করব। এই কথাটা বলার জন্য আমি আপনাদের সামনে দাঁড়িয়েছি এবং আমি আমাদের আগরতলা মিউনিসিপ্যাল কর্পোরেশনের মেয়র সাহেবকে ধন্যবাদ দেবো, ওনার নেতৃত্বে সেটা সম্ভব হয়েছে। সবাইকে অসংখ্য ধন্যবাদ। Rajakhor Agulini simi Pranabni kokthum, Chini Khorang. Sangrong salo Agriculture of Department ni saktharmung bai Kalyanpur amchaio haphangni bwkhaktwi paijakha maichwlwi manjakha MLA Pinaki Das Chaudhary, Teliamura SDM Porimol Mojumdar, Kalyanpur Panchayat Samiti Chairman Sumen Gop, DCM Amit Roy Chaudhary, prominent social worker Nitai Bol, officer Rupok Roy akosong. খাদ্য ও জনসংবরণ দপ্তর এবং কৃষি ও কৃষক কল্যাণ দপ্তরের যৌথ উদ্যোগে A salni pandao puilano jati kwthar mwswngwi pandano chengsawi rwkha pandao manjaknai naruwairok. A salo Gilatoli Deusora hatio khlaijakha o maichwlwi paimani panda. A salo kok sanani thangwi 2018 bisini swkangni haphang bai tabukni haphangni pherlaimungni kokno sawi khna rwkha MLA Pinaki Das Chaudhary. আমাদের সরকার আসার আগেই আমাদের লক্ষ্যমাত্রা ছিল এবং জনগণের কাছে আমরা আহ্বান রেখেছিলাম যে আমাদের সরকার প্রতিষ্ঠিত হলে আমরা কৃষকদের কাছ থেকে সহায়ক মূল্যে ধান ক্রয় করবো, কারণ কৃষকদের উপরেই কিন্তু সেই ধানের উপর, মানে কৃষির উপরেই কিন্তু ভারতবর্ষের অর্থনীতি দাঁড়িয়ে রয়েছে। তো এই জায়গায় কৃষকরা বিগতদিন যারাই ক্ষমতা ছিল তাদের আমলে 25টা বছর একদম নিঃস্ব হয়ে গেছিল। কৃষি ক্ষেত্রে তাদের মুখ ফুরিয়ে নিয়েছিল দীর্ঘদিন শাসনের পরে। কারণ কৃষি কাজ করা, যেখানে ধান উৎপাদন হবে, সেই ধান বিক্রির জন্য যে টাকা বা যে অর্থ পাওয়া দরকার, লভ্যাংশ পাওয়া দরকার, সেটা তো হতোই না। প্রত্যেকটা কৃষকের প্রচুর পরিমাণে ক্ষতি হতো, সেখান থেকে কৃষক ফিরে এসেছিল। সেই জায়গায় মানুষ সারা দিয়ে 18 সালে সরকার পরিবর্তন হয়েছে এবং আমাদের সরকার প্রতিষ্ঠিত হওয়ার পর থেকে আমরা কিন্তু সিদ্ধান্ত নিয়েছি এবং তারপর থেকে প্রতি বছর সেখানটায় ধান ক্রয় হচ্ছে। এই করে আজকে আস্তে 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 করে বৃদ্ধি করতে, মানে এমন জায়গায় বৃদ্ধি পেয়েছে, আমরা গ্রামের ভাষায় যেটাকে বলি প্রায় 3 নং 27, 2760 টাকা ভার, মানে 120 কেজি ধানের দাম 2760 টাকা। কি ছিল? এখানে অনেক উপস্থিত আছেন, সবারই অভিজ্ঞতা রয়েছে। 17 সালে, 16 সালে 1000 টাকা ভার, 1100 টাকা ভার, 800 টাকা ভার, সবার জানা। আর আজকে এটা কোথায় গিয়ে দাঁড়িয়েছে? 750 টাকা, মানে প্রায় তিন গুণ। ভাবার বিষয়, আমরা যেটা বলেছি সেটা করার চেষ্টা করেছি এবং আজকে তার সুফল পাচ্ছি কৃষক। আমার মাঝে মাঝে নিজেকে নিজে প্রশ্ন করতে ইচ্ছা হয়। পরশুদিন সম্ভবত দেখেছিলাম মোহনপুরে, এই যারা বিগত দিন রাজ্যের কৃষকদেরকে ঠকিয়েছে, দিন দিন নিঃস্ব বানিয়েছে, এই রাজ্যের জমি যারা, কৃষক যারা, যারা জমি করতো, কৃষক কৃষিকাজ করতো, সমস্ত কৃষকরা সেখান থেকে ফিরে এসেছে এবং আমাদের সেই জমিগুলি নষ্ট হয়ে গিয়েছিল। সেই জায়গায় দাঁড়িয়ে যখন আজকে কৃষকরা খুশি হয়ে সেই কৃষিকাজের দিকে উৎসাহিত হচ্ছে, শুধু ধান ক্রয় নয়, কৃষি ক্ষেত্রের যন্ত্রাংশ থেকে শুরু করে কিষাণ সম্মান নিধি থেকে শুরু করে সমস্ত সুযোগ আজকে সরকার দিচ্ছে। ওই জায়গায় দাঁড়িয়ে গত কয়েকদিন আগে দেখলাম মোহনপুর, যারা বিগত দিনে এই রাজ্যের কমিউনিস্ট সরকার ছিল, তারা কৃষক সভা, বাজার সভা করছে, চার পাঁচজন লোক বসে সেখানে ভাষণ দিচ্ছে। লজ্জা থাকা দরকার ছিল তাদের। আমি জাঙ্গিপুর গাঁও সভা থেকে একজন বর্গা চাষি। আমরা সরকারি ন্যায্য মূল্যে ধান দিতে আসছি এবং প্রতি বছরের মতো এবারও দিচ্ছি। আমরা আবেদন রাখছি সরকার যাতে প্রতি বছরই সরকার আমাদের ধান কিনে। তার সঙ্গে আর সারা ত্রিপুরা রাজ্যের কৃষকদের ভাইদেরকে আমরা অনুরোধ করছি, আপনারা যাই কিছু লেবার কস্টের জন্য বাজার মূল্যে বিক্রি করবেন, তাই সরকারকে কিছু ধান দেওয়ার জন্য। এবং আপনারা যদি ধান না দেন, তাহলে আমাদের এই সিস্টেমটা চলে গেলে আমাদের কৃষকদের বিরাট ক্ষতিগ্রস্ত হবে। তাই আমরা সবাই কৃষককে একটা অনুরোধ করছি সরকারকে কিছু ধান দেওয়ার জন্য। নমস্কার। জলপানের ব্যবস্থা আছে, আপনারা সেটা গ্রহণ করে যাবেন। আমরা আমাদের Khowai ni simi Biplab ni kokthum, Chini Khorang. Tini ni koktwma aswk jora twino, teibo haste hayung tei ha kotor ni koktwma saimana bagwi choyawi naitongdi Chini Khorang. শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝে স্বাদে রান্না করো লংতরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লংতরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লংতরাই বেস্ট। লংতরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লংতরাই বেস্ট, আহা লংতরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লংতরাই, থাকে শুধু লংতরাই। কত কেজি রান্না হয়, মনটাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই, চাই শুধু লংতরাই। লংতরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লংতরাই। এবার ক্রিসমাস হবে আরো মেরি গোপীনাথ জুয়েলার্সের স্পেশাল ক্রিসমাস অফারের সাথে। সোনার গয়নার মজুরিতে পাবেন 20% ছাড়, হীরের গয়নার মূল্যের ওপরও আছে 15% ছাড়। তাছাড়াও প্রত্যেকটি কেনাকাটায় আপনারা পেয়ে যাবেন আকর্ষণীয় নিশ্চিত উপহার। তাই শীতের ঠান্ডাকে ইগনোর করে এক্ষুনি চলে আসুন গোপীনাথ জুয়েলার্সে ক্রিসমাসের কেনাকাটায়। এই ক্রিসমাস অফারটি চলবে 18ই ডিসেম্বর 2024 থেকে 1লা জানুয়ারি 2025 পর্যন্ত। আমাদের আগরতলা ব্রাঞ্চের ঠিকানা হরিগঙ্গা বসাক রোড, উষা মার্কেট ও পাঞ্জাব ন্যাশনাল ব্যাংকের বিপরীতে। আমাদের শিলচর ব্রাঞ্চের ঠিকানা Central Road, Silchar, opposite of Photo Vision Studio, near Vowel Point. শর্তাবলী প্রযোজ্য। স্বাদে ভরা ঘিয়ের সুবাস লংতরাই।